បងប្អូនរួមជាតិជាទីគោរពប្រាប់អានព្រឹត្តិការណ៍នៅក្នុងមាតុភូមិរបស់យើងមានកម្ដៅកាន់តែខ្លាំងមែនទែនហើយដូច្នេះនីតិខ្មែរក្រោកឡើងចាំបាច់ត្រូវទៅដាស់សតិស្មារតីបងប្អូនរួមជាតិឲ្យនាំគ្នាងើបឡើងហើយមើលឲ្យចំបញ្ហាធំរួចនាំគ្នាប្រឹងប្រែងជួយរកដំណោះស្រាយជួយស្រោចស្រង់មាតាកម្ពុជារបស់យើងឲ្យបានរួចពីអំពើក្បត់ជាតិនៃពួកបំផ្លាញជាតិដែលបងប្អូនបានស្គាល់និងបានឃើញជារៀងរាល់ថ្ងៃស្រាប់ហើយខ្ញុំនិយាយមកដល់ចំណុចនេះបងប្អូនពិតជាដឹងថាខ្ញុំចង់សម្ដៅទៅលើបុគ្គលណានោះហើយជារៀងរាល់ថ្ងៃពេលបើកភ្នែកឡើងតើបងប្អូនបានចាប់អារម្មណ៍ទៅលើអ្វីដែលនៅជុំវិញខ្លួនបងប្អូនដែរឬទេបងប្អូនពិតជាបានឃើញនិងបានជួបនូវបញ្ហារាប់សិបចម្ពោះនៅពីមុខបងប្អូនមិនខានបញ្ហាធំធំចម្បងគឺរបបគ្រប់គ្រងនៅក្នុងរបបឌីរិឆានហ៊ុនសែនបានធ្វើឲ្យសង្គមបរិយាកាសមានភាពតានតឹងនៅក្នុងចិត្តរបស់ប្រជាពលរដ្ឋទូទាំងក្រីក្រខ្វះព្រឹកខ្វះល្ងាចភ័យព្រួយមិនដឹងទៅរកអ្វីយកមកបំពេញក្រពះរបស់គ្រួសារដែលកំពុងស្រេកឃ្លានមានបងប្អូនមួយចំនួនដែលគ្មានដើមទុនអាចនឹងទៅរកស៊ីលក់ដូរនឹងគេបាននោះក៏នាំគ្នាទៅរករឹសកកាយនៅកន្លែងចាក់សំរាមដើម្បីស្វែងរកចំណីអាហារដែលគេបោះចោលយកមកទទួលទានដើម្បីរស់បងប្អូនខ្លះដាច់ចិត្តកាត់គេកាត់ខ្មាស់ទៅអង្គុយចាំសុំទានពីសប្បុរសជននៅតាមទីផ្សារនិងតាមទីប្រជុំជនក្រនបានប្រាក់បន្តិចបន្តួចយកទៅទិញចំណីចំណុកខ្លះមកទទួលទានមានបងប្អូនមួយចំនួនធំបានជួបប្រទះនឹងគ្រោះផ្សេងផ្សេងដោយទុកខ្ចីបុលចងការប្រាក់ពីធនាគារដល់ពេលមានវិបត្តិនិងមិនសូវយល់ពីរឿងចងការប្រាក់ពីធនាគារនេះច្បាស់លាស់ផងហើយនៅពេលធនាគារទារបំណុលរកអ្វីសងធនាគារមិនបានក៏ត្រូវធនាគាររឹបអូសយកដីធ្លីអស់ពីខ្លួនដូច្នេះដើម្បីរស់ក៏ត្រូវទៅធ្វើចំណាកស្រុកទៅរកលក់ពលកម្មនៅប្រទេសជិតខាងមាននៅប្រទេសសៀមប្រទេសម៉ាឡេស៊ីប្រទេសសិង្ហបុរីប្រទេសកូរ៉េខាងត្បូងឡាក់នេះជាសោកនាដកម្មនៃប្រជាពលរដ្ឋខ្មែរក្រីក្រនៅក្នុងរបបឌីរិឆានហ៊ុនសែនសព្វថ្ងៃនេះហើយតាមស្ថិតិនៃប្រជាពលរដ្ឋខ្មែរដែលបានធ្វើចំណាកស្រុកទៅលក់ពលកម្មនៅបរទេសមានជិត2លាននាក់ទៅហើយនេះមិនមែនបង្ហាញថាប្រជាពលរដ្ឋខ្មែរសប្បាយចិត្តនឹងធ្វើចំណាកស្រុកទៅលក់ពលកម្មនៅបរទេសនោះទេវាជាការពិតទាំងគេទាំងខ្ញុំយើងមិនពេញចិត្តចេញពីប្រទេសខ្លួនហើយទៅរកស៊ីឈ្នួលនៅប្រទេសគេនោះឡើយនេះជាមហាទិរណកម្មខាងផ្លូវចិត្តដ៏សាហាវបំផុតណាមួយបែកពីប្តីពីប្រពន្ធជួនបែកពីម្ដាយឪពុកជួនបែកពីកូនតូចតូចដែលធ្វើឲ្យបេះដូងក្រៀមក្រំគ្មានថ្ងៃបញ្ចប់ម្យ៉ាងទៀតការទៅធ្វើជាខ្ញុំកញ្ចាស់ជនបរទេសយើងជាពលករមិនសូវមានសំណាងជាទីពេញចិត្តនៃពួកថៅកែបរទេសនោះទេគឺយើងច្រើនតែជួបនឹងការមើលងាយមើលថោកពីសំណាក់ថៅកែបរទេសនោះជាដរាបការដែលយើងជាប្រជាពលរដ្ឋធ្វើចំណាកស្រុកបានផ្សងព្រេងលួចចូលទៅលក់ពលកម្មនៅប្រទេសដទៃនេះយើងបានជួបនឹងឧបសគ្គរាប់រយចម្ពោះមានការរត់គេចពីប៉ូលីសម្ចាស់ស្រុកគេដែលតាមចាប់យើងគ្រប់ពេលគ្រប់ទីកន្លែងនៅពេលខ្លះពួកយើងត្រូវតម្រួតថៃជាប្រមាថនឹងវាធ្វើបាបមានព្រំដែនឡាក់តែគួរឲ្យស្ដាយព្រោះពួកយើងបាននៅស្រុកគេខុសច្បាប់និងបានទទួលទុកសោកគ្មានព្រំដែនបែបនេះទៅហើយឯនាយករដ្ឋមន្ត្រីខ្មែរឌីរិឆានហ៊ុនសែនបែរជានិយាយថាគេបានរកការងារឲ្យបងប្អូនមានការងារធ្វើនៅបរទេសហើយឌីរិឆាននេះបានបន្ថែមទៀតថានៅក្នុងលោកនេះប្រទេសណាក៏មានប្រជាពលរដ្ឋធ្វើចំណាកស្រុកទៅរកស៊ីធ្វើការងារនៅប្រទេសដទៃដែរយើងកោតតែវាហាមាត់និយាយទៅរួចដោយអត់ចេះអៀនខ្មាស់ប្រទេសជិតខាងសោះជាការជាក់ស្ដែងប្រជាពលរដ្ឋនៅប្រទេសណា
គឺអាចចេញទៅរកការងារនៅប្រទេសក្រៅបានអញ្ចឹងមែនតែគេទៅតាមមុខជំនាញតាមចំណេះដឹងផ្សេងៗនិងទៅតាមផ្លូវច្បាប់ត្រឹមត្រូវតែពួកយើងជាជនដាច់ពោះបាយបើនៅក្នុងស្រុកត្រូវពួកនិរិឆានដឹកនាំប្រទេសគិតតែពីអំពើពុករលួយនាំគ្នាស៊ីចាក់ច្រាស់មិនគិតបង្កើតការងារឲ្យបានគ្រប់គ្រាន់សម្រាប់ ពលកក្នុងស្រុកហើយបែរជាមកបន្ទោសនិងមើងងារប្រជាពលរដ្ឋខ្លួនឯងទៅវិញបើនិយាយឲ្យចំពួកអ្នកដឹកនាំប្រទេសកម្ពុជាសព្វថ្ងៃនេះគ្មានសមត្ថភាពក្នុងការដឹកនាំប្រទេសទេគឺគ្រាន់តែជាក្រុមចោរប្លន់អំណាចរួចហើយប្រើស្រោមមុខជាទេវតាថាមកជួយរកសន្តិសុខជូនសង្គមទៅវិញ ដូច្នេះសម្ដីរបស់ពួកមេបោកទាំងនេះយើងជាប្រជាពលរដ្ឋខ្មែរមិនអាចទទួលយកបានទេទន្ទឹមនឹងប្រជាពលរដ្ឋខ្មែរជាមួយជំហៀងប្រទេសស្ទើរអត់បាយស្លាប់ស្រាប់តែកូនឌេរីឆានហ៊ុនសែនគឺហ៊ុនម៉ាណីបង្កើតគំនិតបោកប្រជាពលរដ្ឋខ្មែរធ្វើក្រមាវែងជាងគេនៅលើពិភពលោកមានបណ្ដោយដល់ទៅ1000ម៉ែត្រ ហើយបំបែកកំណត់ត្រាមួយអាចបំបែកកំណត់ត្រាឯតតកកម្មពិភពលោកនេះបានបង្ហាញឲ្យឃើញថាពូជត្រកូលហ៊ុននេះតាំងពីអឺរហូតដល់កូនគឺមានគំនិតមកគ្រាសខ្មែរនៅគ្រប់ករណីទាំងអស់កាលពីមុនកន្លងមកហ៊ុនម៉ាណីបានផ្ដើមគំនិតធ្វើនំអន្សមយក្សម្ដងហើយតែយើងសុំសួរ ទៅកូនបីសាច់ហ៊ុនសែនថាតើវាមានប្រយោជន៍អ្វីទៅដែលអ្នកឯងបានយកវត្ថុធាតុដើមរបស់ខ្មែរហើយយកទៅធ្វើឲ្យខុសមាត្រខុសទម្លាប់បែបនេះនេះគ្រាន់តែជាល្បែងរបស់ពួកអ្នកឯងធ្វើឡើងដើម្បីតែបោកប្រជាពលរដ្ឋខ្មែរមួយចំនួនដែលមានគំនិតទន់ខ្សោយតែប៉ុណ្ណោះចុះបញ្ហាធំៗមួយកំណត់ទៀតមិច ក៏មិនគិតធ្វើផងឬមួយណែឯងធ្វើនេះចង់លាក់បំបាំងនៅរឿងអាស្រូវដែលសង្គម Facebook បានលាតត្រដាងពីចរិតពីលរបស់ឯងដែលបានបំពានទៅលើនារីតនខ្សោយឬអីបើឯងពូកែមែនគួរណាស់តែឯងចូលទៅប្រឡូកក្នុងវិស័យការពីអំពើពុករលួយផ្សេងៗ ការកាប់បំផ្លាញព្រៃឈើដែលឪពុកឯងបានសន្យាថាកាត់ក្បាលបើកណាការពារព្រៃឈើមិនបានឥឡូវនេះព្រៃឈើរនីអស់ហើយតើឯងដឹងដែរឬទេចុះបញ្ហាទរាសាស្ត្រតើកសិករខ្មែរធ្វើកសិកម្មពឹងតែលើមេឃនោះម៉េចក៏ឯងមិនទៅចូលរួមជាមួយនឹងក្រសួងកសិកម្មជួយជីកប្រឡាយទឹកជូនប្រជាកសិករ ធ្វើស្រែឲ្យបានពីរឬបីដងក្នុងមួយឆ្នាំទៅម្យ៉ាងទៀតបើឯងមានថវិកាហូរហៀរម៉េចក៏មិនធ្វើកម្មាខ្មែរធម្មតាចែកជូនបងប្អូនប្រជាពលរដ្ឋក្រីក្រមកណែមួយទៅបើឯងចង់សំដែងធ្វើនំអន្សមយ៉ាក់ម៉េចក៏ឯងមិនធ្វើនំអន្សមធម្មតារួចចែកជូនប្រជាពលរដ្ឋបរិភោគឲ្យបានគ្រប់គ្រាន់ទៅនិយាយរួមមកវិញឃើញថាត្រកូលហ៊ុននេះ ពូកែតែខាងបំផ្លាញជាតិលួចជាតិគ្រប់វិស័យនិងបោកប្រជាពលរដ្ឋវិវកដោយគ្មានការអៀនខ្មាសអ្វីតទៅសោះដូច្នេះមកដល់ដំណាក់កាលនេះបងប្អូនរួមជាតិត្រូវតែប្រកាន់នូវគោលជំហររឹងមាំមិនត្រូវចាញ់បោកពូកបាត់ជាតិឌេរីឆានត្រកូលហ៊ុននេះតទៅទៀតទេបើបងប្អូននៅតែមានជំនឿថារបបឌេរីឆានហ៊ុនសែននេះអាចកែប្រែគំនិតមកដឹកនាំប្រទេស ទៅរកលទ្ធិប្រជាធិបតេយ្យនោះទៅមិនរួចឡើយដូចឥឡូវនេះឌេរីឆានហ៊ុនសែនបានសន្យានឹងយុវជនថាជីវិតថ្មីថាបើពូក្បត់ពាក្យសម្ដីពូសុំឲ្យក្មួយៗធ្វើបាតកម្មតម្លាក់ពូចុះក៏ហក់ទៀតហើយមីបោកហើយបានដល់ដៃហើយឌេរីឆាននេះនឹងប្រែកលាស់ថាត្រូវតែកំទេចចោលអាណាហ៊ានងើបធ្វើបាតកម្ម ដូចដែលវាបានធ្វើក្នុងពេលកន្លងរួចមកហើយនោះអីម្ល៉េះហើយផ្លូវមានតែមួយគឺប្រជាពលរដ្ឋខ្មែរទាំងអស់គ្នាត្រូវតែងើបឡើងចាប់
tiên co vi tùm lẽ cho kì cầu ấy đau ca mình tự bọt cho nó quả mặt rô vi ổi xa vì lì anh ra chiếc bán nơi chọp cho mùi nông bì chìa bọt mà dường hai cứ bụ tì vẹ chú dương chiếc đầm nàng sự kì vẹ lõ ấy đi rì chàn chiếc mân lộ chiếc bòm phai chiếc đá chiếc sự kì vẹ ạc rõ bụ tì vẹ nâng bà ra mục vi tàng bụt mần khàn lời vì nế xôn tơ bụ có bọt chiếc ที่ชมชีดทองสาวิจุขมายพิบุกโลกเรียบเรียงจุดมองโอสนับปีรัฐมินิสตาสหรัฐอเมริกดาวิสิกเดย์กรุปรอบร้านนึกไลน์นัสมักซูมอากุนดับบันเจอร์เก็ตสนับซูมจุดเรียบเรียมาจะเรียบสู้อารมณ์เนียงยังมีสนับวิจุขมายพิบุกโลกที่กรุปรับสอลมาเพย์ไงเตี้ยก็นึกดาวไงบอชนาวอันนัตตีประมวยอ้ายบ่า ตาดึงเมียนพฤติการรุมเจอปรุงจัวละไว้การล้างเต้เมื่อเต้าด้วยจิตเมียนได้บ่เพราะอักขวางเวบานเตรียมเชิงปลุ่นสำหรับตุ๊บตอลอ่อนตาหายนัดไงจิตดับกากระดาษไอ้นี่ตอนนั้นจิตไงควบกลุ่มรบปีชนำในการเทวีคิดโลกมันได้แกมเลยได้มาแตะมหาจวนตู้เต้าเชื่อท่าเจียสนาได้ดอกอดบาดระบออาหุนขวาง หรือตะโกนจังไรว่าเบี้ยเพราะมุนไงจิตดับกากระดาปีปันดับประมวยเมนปนมาไงโลมันได้แกมเลยบานเทอร์สัมเพียจมวยหนึ่งอาพเนียงเงียยวนไม่รูปได้อายวนนี่บานจุจิสู้สมนัวเปียปันหนึ่งระบายการบอก global witness ได้ปีอำเภอปุกรลุยเชียประปอนกรามการตรวจตราระบอตะโกนหุ่น คือสู้เอาสมนัวแต่บางครั้งไม่โลกมันดิ้นเราแต่ตอบตัวเชียดังท้าเพื่ออาจเพื่อเอาโลกบางก้อนเอากำหังกล้าวปีตะโกลดำเนินเอตเปิลคลังนุกกระดอยโลกในเนียงได้บานสดับบัดสมเพียรบอโลกมันดิ้นแกมไหลจมวยหนึ่งอาจบ่าวยวนครูนขมายหนุ่มหายโลกเนี้ยหนึ่งอาจวินิจฉัยบานได้ครูนไอ้ท่าจิกาดดอดอัลโลกมันดิ้นอย่างน่าคลาหนุ่ม ไปบ่าโลกมันดิ้นโลกพลับประกาศเชียร์สาธารณะจะหายถ้าโลกมันคลายเต้เพราะให้มันจะมาคลายปีโป้ยังมีลิขิตลองหายโป้ยไอ้นั่งมีวิจารไปยังคงเลี้ยงยังคงเลี้ยงยังคงเลี้ยงลิขิตลองหายโป้ยในลิขิตไปไอ้ไหน ผมจะจ้องไปยังตัวเป็ดหนึ่งเต่าหัวเต่าสามสิบเป็ดมีประเทศหนึ่งเต่านะผมจะจ้องไปยังเต่าสี่ไปกี่จุดไปกี่จุดสองสามโอ้ไม่ได้ไปยังไปซ้อนหนึ่งเต่าผมจะจ้องไปกี่จุดวัดพุทธก็ยังเต่าเลยไปยังสมัครใจเลยนะ บ้านนกน้องเอากาบนคูปชนำจีปีในกาบันสำรับโลกมันเด็ดแกมไหลดอประเจียไพรรุ่นนี้ยังคิดท่าเวียกู้เจ้ากาลอสำรับขมายืงกราวหลังบ้าเบาประช่างนึงตะโกนหุ่นระบาดขวางประช่างนึงกากรุบกรงกัมพูชีระบาดปั่วกระนาปะคอมมิวนิสต์ได้ยุ่นบังเกิดหนึ่ง ประช่างหนึ่งวัตเตอร์เมียนระบบปุ่ยยุนกันโตขนมกรุบสถาบันดังนอมรัฐในกัมพูชานี่คือเจ้ากาลอก็เป็นตายตามการสตีฟสตองเมอร์จีบจอในการต่อสู้เคยทำกำลังต่อสู้ระบบหมายจอกซาวอีกครั้งนะดังนี้เพราะถวยบาดังขยมดังโลกแนนเนียงดังหลายบานเพียเยี่ยมเลิกตึกจัด ถ้าครูนยืงคือเจียจะไหวหรือว่าครูนยืงอัตตาเหอัตนาเนียเถ่าครูนยืงนี่ไอ้ให้เจตีปึ้งหรือบอกครูนยืงกรมต้นสุนคมท่าหนึ่งไอ้จะรุมปึ้งเอาเนี่ยน้ามาช่วยยืงหนุ่มไล่ช่วยคืนไอ้สั้นเฮ้ยเทวดาอาทิเทพก็หนึ่งมาช่วยยืงไอ้เดือดตัวไอ้ลิเซียวตัดดระก็เป็นตายขมายืง บรรเทาบำบัดสมารถใดมาจารย์ชนะตระกาเปลี่ยวยูเตนะดับใบบังวักบังฮัดไอ้คนไอ้รึ่งปังคลังคลาลังวิโนดังนั้นไงกำหนดดอสำคัญนี้ช
ច្បាស់ជានឹងកន្លងផុតទៅដោយគ្មានអ្វីសំខាន់ជាដុំកំភួនអាចកើតមានឡើងទេរួមផ្សំនឹងការចាប់ផ្ដើមយុទ្ធនាការឃោសនាបោះឆ្នោតដែលបានត្រូវប្រកាសបើកជាផ្លូវការនៅថ្ងៃសៅរ៍ទី7កក្កដាកន្លងមកនេះផង បាទតាក្នុងដំណើរឆ្ពោះទៅកាន់ការបោះឆ្នោតថ្ងៃ29កក្កដានឹងមានព្រឹត្តិការណ៍អ្វីកើតឡើងទៀតព្រឹត្តិការណ៍ដែលអាចធ្វើឲ្យការបោះឆ្នោតដួលរលំទៅបាននោះតើនឹងមានទេបានមានវ៉ាជាច្រើនវ៉ាច្រើនប្រភេទណាដូចជាវ៉ាត្អើកវ៉ាដៃខ្មោចវ៉ាពេជ្រវ៉ាមាសវ៉ាផ្ដៅវ៉ាពស់វ៉ាគុយវ៉ាយាវ วันนี้วันนู้นว่าแบงค์เซปรับยอมทาชนามเนียลูกปูชนามนี้จะชนามบรรจบในวิบากกรรมหรือว่าเมียดากรรมปุจิเยืองหายบ้านแม่ยืงเมียนโสติเทจินิกยำรูปีสัญญานี่มาอยู่ไว้บ่าชนามนี้หายชนามนี้หายหนึ่งเมียนกาพลับโดชนามนี้หายอาจจะไรควางเนื้อประกาศสลับไตหาวหรือก็เตรนเตะบังหรือก็ใส่หนึ่ง แต่ก็ผมเคยมีนเอาไว้พระพุทธศาสนาโน่นนี่เนียงในจำโลกอาจารย์ปรายมานหรือบอกก่อนเยอะมานได้หรือเต้แล้วอาจารย์ปรายมานหนึ่งบารมีหรืออองทมใส่ผ่อนกวาดเราเลยพนมกุเลนหรือก็เราเวียนใบหลวงบุญไอ้อนึงว่าแต่ประพฤติหนึ่งมีนกาพระพุทธหนึ่งมีนกาพระพุทธมีชนามเฮยมีชนามเตียดอาจารย์ปรายมาน ก็จะขมาสติเทนิยมเมียนซึ่งคึมจินิกท่านึงเมียนบารมีปีบรมบรานมาช่วยกำติกสตรูบอกขมาเมนทายวนหรือจันนุเตประเภทเชียมดาปวดดำไรเนาตุนเลบุญมกนึงเรือหายบารมีก็เหมือนเคยดิกมกจังมกช่วยยังตลอดสักโลกอาจารย์บอกย่อมเราอ่อนลุยช่วยอุปธรรมกันตรบารมีนึงเราขาย ย้ำสัวธาเจ้าบารมีปุกกายสังเอตหายมาดิมันสวัยโรคกำนับยกมาช่วยโกนช่วยเจ้าช่วยเนี่ยกำโตช่วยเนี่ยดาตามบาเชียจำไรองเกียรลุยปีปุกเกตเวงจังโลกจ้าก็ปรับธาเปรียงมันไรองเกียรเต้คือครุนกวัดเต้แต่จังช่วยโปรเจียสเทียร์บอกกวัด กัดประเกนลุยไอ้บารมีดำใบยกตัวเถื่อบ่นบังการอันนี้ซังดาวเยืองติดตากระทานจังบาดคำทาชบเชื่อบารมีดาสมลุยปีโกนจาบต่อตะเตียเต้าเวจิโรบอโรซีโรบเกบ่าบาเกปุกายเมนกิตเราสโลบยกทรัพย์สมบัติเมียปิดมหาศาลเจงเมาปีตามรุ่งพนมปรองเชิบเซมเซงให้บาปุกายเมนเราเจ๊ จ๊ะขาดยกลุยยกกะประกาปีกรมมนุษย์อันเดรไทยจังไรรุมรุกโดยปัวขวางโยกหมอกใจใจเอาเนี่ยได้กี่เชื่อได้กี่ดาวตามครูนึ่งเติบเติบบ่าบ้าเธอแบบนึ่งเติบกี่หาวท้าเจียปรัมมณีเท้าน่าเจียกุมปูตีปึ้งระวังเยื้องเป็นประกอบบ้าจำตะไรอังเกียโยกเชียมปีกระดามระดาลนึง คำทาเยิงกับใบดอกครวนเจ้งหมอกอชงายเต้าสกมาเมียนปวกเบาหนึ่งจราญแสนจราญเมียนกรุบรูปบาบเมียนแต่งดัสเลียข่าวอาวปวดซอมาคลาเก่ากบาลคลาเหมือนเก่ากบาลเมียนแต่งซ่องและจะซ่องประพุทธศาสนานั่นก็ไม่เบาหนึ่งก็จราญดังนี้เย่ไม่เด้ปูอะไรจีนั่งเวโรซีกรุบ พิธีมันเหม็นซองหนึ่งอ๋อสักแต่งจังเลยแต่เมียนบ่าน้องจำนำซองเยอะนั่นคือเมียนปวดซองแต่มันเหม็นซองบ่าบ้าเชื่อมในเย่จังลงในเนียงคลาอายหนึ่งลองมักเชื่อมวิ่งท่าเจ้าแต่เปะซานสวิตไอไม่ใช่ไรอย่างเกลือลุยลู่แต่ใส่สมลุยงอยงอยสเตอร์ตลอดไงมัดกันในเย่ท่ามันโจยจัดในเย่ไปเรื่องลุยเรื่องกะประกา แต่ก็อ่ำเปียวนิวสมลุยสเตอร์เหม็นคานมวยไทยที่บาดมงบารมัยใส่ถึงอ้อเข้มเจียปทถอยจวนมนุษย์พาวมส์เอ๋ยโดยเกดเดย์ไอโซดเกียธาอากุมแต่มุ้ยก็จำมันถึงบานผอเข้มบบูโลในเนียงติงชนาวสักไทยนี้
ก็เพราะแต่จังมีนลุยว่ะย่อมเจนตัวติงชนาดเรลไงเรลไงประหัวหายก็ข้อคือมันเตาชนาดนลายซะเรียงเรลไงซอกหนึ่งไงสาวมีอันที่ย่อมบานอำเภอวิเนียวส้มจุ่มหน่วยประคยมทวีวิชูนี้ก็เตากาประอุปธรรมย่อมตัวมีนรัฐบาลเลยนะ มาอุปถัมภ์โดยวิชูวีโอเออาร์เอฟเอเอฟอีอาร์บีซีไอออนุ่งเขียนนรกบาลสัตว์ไงก็ได้ซาแต่จุ่มนุ้ยดัดตีนปีมิดเนสดับแต่ปนังบ่ามียางตีนไอเหล่านี้เขียนบานตัวตัวกาตุกเจ็ดอัมพีสมาชิกเชื่อเรื่อไอหมกจุ้ยดักน้ำกุมโรงบริยังโกดันเอาเหมือนตันกาเจงจะรูปจะเรียงฉบับละนั่นเลยกราวจะปี บานติงได้มือเพียงท่อมในจงกัดมันโยกในรัฐนอตแคโรไลนาหนุ่มเอาหายเป็นสกัดกรรมดมโบงดัตเตอร์เฟอร์คือย่อมอัมพีวเนียวว่าเตอร์แต่อัมพีวเนียวสมอิสมาชิกช่วยกัมโตรดัมเบย์เอากลุ่มโรงยืงไอทัวร์ดัมนาตมุกบานหายโรควิธีผลัดจมโนลบานได้ครูนไอเติบชอบปึงเปะลูกเนียงย่อมจมเรียบหายจมเรียบเตียดนี่ก็สเตอร์แต่รัฐไงแต่หายแต่ ดัมเบลเอากลุ่มโรงยืงเวียเกิมเกิมตะมุกบานยืงจำบัดเตอร์ตะเมียนพลองเมหนึ่งไอเกนซาบเซ่เซ่ในทางรัดเกดัมเบลไอเมียนรองโนเมียนสเก็ตแพลนไซแพลนตัวโปรกราฟิกเซอร์เวย์คอนสตรักชั่นแพลนจีดาวมบ่ายืงเตาจุ่มนายลุยจราเดียนะเบสกะกัมสไวน์โรคพลองนี้เตากาลุยเพราะเตาจูงกรมหุ่นเพื่อแผนที่ เอาเก็บว่าเวงภายในโซริยาวได้ใจอ่อนนึงว่ากาบ้านพลังหรือแผ่นตีนองหายยังก็หนึ่งอาเชียนตัดดอลกาสร้างซ่องสำนองได้ยังจองซ่องนิมยางหนึ่งมียางเตี้ยคือกาใจได้ทรีจูนสมาชิกได้ปรัชนาจองหมอกสร้างซ่องเพื่อสมบัยนกนองสหกุมบริยังโกหรือโจรมาอภิวัตได้นอตินี้ โดยเฉพาะประกอบมุกระบอกะสิกรรมดำดอจะดำนี่คือจะพนายคางสหกุมรีไอพนายสร้างซ่องคือจะพนายคางมัชเชมันโดลวัปปะทว่าแล้วจำบัดเราจะสวายโรคจุ่มโนลยางสักกรรมจีอัตเตปารมาดิฉันเอาเติบเหม็นเหม็นจีเรื่องจุ่มไล่เอาไว้ได้เด็กชมสไลอัมพิวเนียโรประอุปถัมภ์ปีสมาชิกหนึ่งสบรัสจวนสเตอร์แต่เรื่องเราทั้งไงนู้ ที่มุ่ยเขียมส้มอ้อยสมาชิกช่วยมวยหุ่นมวยร้อยขนมมุชนำบาลูนในเนียงปรารถนาจังคืนกลุ่มโรงยืงดาวตุมุกตั้งแต่ช่วยคลาเมาเขียมส้มสัญญาหรือเอาเขียมสบัดกับบานถ้านึ่งเหมือนเมียนกาบังเห็นบังหายลุยระบาลูนในเนียงหนึ่งบอกย่อมจะได้คาดบ้านเชียเขียมท้าระบอกย่อมปลุกย่อมก็โจลุยบังไทรสมาชิกกับเพียบนี้ได้บ่า ย่อมเฉลียบฉบับถ้าเนี่ยนาดาลเฮียนบัดหนึ่งการตุกจัดอรวาสมาจิกเนี่ยนุหนึ่งจูบแต่เรื่องดาวครอไฮรอโฮดอลไงสลับ breach of trust คือเจียเพียบเบาประสิกได้เหม็นเตียงตรังกิจจัดตุกถ้าเจียอกรัตกรรมมวยได้บ่าอาจจะกุกจับจิรวะเหม็นเมนเจียเรื่องเลงสายเต้ ดูชนะขมายืงจำบัดเตารินปีปัญหาพลอยฉบับนิพองบางช่วงก็เอาแต่บรรทออัมพิวเนียวสมจุ่มนุ้ยต่อเตี้ยคือสมปีบองโอนโกนขมุ้ยเจียสมาชิกจำนวนปีร้อยเก้าสิบสามหุ่นดังนั้นเหมือนตอนบังกรุบสมไอบังคลาเมาขนมปีร้อยเก้าสิบสามหุ่นนี้เมียนลงในเนียงคลาเนื้อคว้าแต่มาร้อยดอลลาร์เตี้ยเป็นหรอกระโหดดอล ควาหมวยปั้นดอลลาร์ก็เมียนเมียนก่อนยืงสนาอ้อยเทวยเจ้าเทวยเจ้าดำใบกีบสังกัดเอาโลกในเนียงดาวนกบังมันกรุบนึ่งชับบังเมาตายเข้มกิดถาเวียมันกลัวเทวยยังนึ่งเดือดอ่อนหนุ่มเต้คือดอลเปิลโลกในเนียงเมียนหลับตะเพียบโลกในเนียงก่อนหนึ่งบังเมาได้ครูนเองครั้นตายสมกระไดเมตตาปนเนาะเพราะ บ้านจีช่วยมาหายจังไอช่วยเอาเวียกับเคลียร์ดำดองเต้าแต่มุนหนึ่งลูกในเนียงเธอดิฉันในบ้านลูกในเนียงเต้าตาเมียนกาตุกเจ็ด
chúng triệp rừng nâng bà, để chúng ta hai bàn việc nhóm chế giếm thua ở miền ca tục chất, thá, prạ, là lộn nên nâng chôn thua vì phía cái tiền màu nâng, nâng mình bắt tổ na, nói ảnh miền tầm là phiếp nụ tê, trâu tầm miền tầm là phiếp, bàn dạy thá, miền kẹt nâng nìa phiếp, accountability, tổ na, prạ mùi rôi rư, bì rôi rư, bà mán cả đào, chấm mình bận tô lúc nè đài mình prom bằng mọc tiệt nụ lái pro về chỉ xích ở bờ lô nè niếng trong cá mình tụt chất cùm rong rư nè đài nấu bị cào cùm rong đài mình prom thưa tam pịa sanh giả nô ba vị thi mới tiệt đài con dương ai xoay rô chùm nô bán cứ chặt event cứ thưa cam ba vị thi ra dòng kia prạ chia rì trây giờ màu so lang ก็เป็นใต้พิธีแบบนี้ถือบ้านใต้ดำใบมาเช็คมันโดนว่าปะทอแต่เป็นน้อได้หนึ่งเต้าเป็นโจลเอาเนื้อกรามต้องกรามดำบูลระวังมูลที่ขมายปีพบโลกได้บ้านตัวตัวฐานะจีองกาเอ็ดสไวน์โรกมไรรู้ใช้แต่ไฮแต่เป็นน้องบ่ามาเส้นจะยืนระยองเกียร์แปะดำใบตัวช่วยบริยังโกอิงอันนั้นเขาฉบับบ่าฉบับกิมิ่นแกอาจับยังบานดูใช่ไหมโน้ตไงสาวที่ดับประบายขายใจหาขังมุกนี้โลกอนุประเทศทัชจันทีมาจ่าห้างเวียงเนียโนชาร์ลอตก่อนหนึ่งเรียบจำเรตรีสมอสอล้างดับใบประมูลทับิกาสร้างวัดพนมขนมมัจเจมันดอลว่าปะทอขมายปีพบโลกย้ำก่อเฉลี่ยโอกาสนี่สมอันเจยโลกแนนเนียงดามิเอลตะเพียบอาจโจรวมบ้านสมอันเจินตัวรวมตกตัวตัวเตียนบายละเงี้ยหน่อห้างแวงเนี่ยดาวยังกิดไลมันเนี่ยสายสับดอลลาเมียนมาโฮปต้องอ้อพรำมุกทามวยมุกพรำดอลลาเด้อจ้อก็หนึ่งอ้อมาเพย์พรำดอลลาแต่เฮ้ยน่ะสอดดับพรำดอลลาตีดเราเจงไลตีกันไลจูลวงดนตรีหนึ่งจุยสางวัดพนมบ่าดิฉันเนี่ยเราในเนียงกิดเมิลน่ะสอดปนมาดับใบจุยเฟอร์วัดพนมนุ้งแต่ยังก็ตรำบ้านบ่าเพราะจำใบเราแต่ตรำคำคิดถ้ามวยตกดับเนี้ยบ้านมารวยดอลลาร์บ่าลวดสมบัติบ้านสามสิบตกก็กว้างแต่บ้านใบปันดอลลาร์สำหรับช่วยก่อสร้างวัดนุ่มระหว่างหนุ่ยได้บ้านสมกุมพลิกไงสาวที่ดับรมใบเสหาเนื้อโพชินียทานอย่างเนี้ยครองชาร์ลอตบ้านให้เราขายกัญญาขายที่บมบูนเยอะก็หนึ่งเมียนกลุ่มโรงฝึกบนอัมบกสมเปรประขายเราไอบริองโกพองได้บ่าเสาดันโลกยศรุ่นหนึ่งขมุยสุเพะโซบ้านดำชนำนี้ดอกลุดละหล่อหน้าบ่าเยอะสังคมท้าหนึ่งเมียนเสาเอาจรวดให้เมียนพิธีดัลอัมบกนกนองเอากาบนเลเบเดย์ฉน้ำปีปันดับประบายนิพองบาดลองวีเกนดามคายกัญญาสมอันเชยโลนเนียงตบบอกตังนอบรียงโกขนองปาริยากาเชียบองพระโอนังมิดบาเขียมสมอันเชียมดองเตียธาบรียงโกอิงคือเชียกรมหุ่นดัสไวน์โรกมไรเหม็นเหม็นเชียองกาสับรัสทัวหรือเชียวัดวารามนุเตบรียงโกอิงคือเชียซีคอร์ปอเรชั่นก็เป็นตายบริยังโกอิงจูดได้หมวยดมตุ่มหุ้มประมาณเจ้าหกสิบเอเกอร์สขนองดำไหลเท่าแสนเท่าโอเทียหอขนองดำไหลมวยดอลลาร์ขนองหมวยฉน้ำเอาไอ้มาเชื่อมันโดนว่าปะทอขมายไปพบโลกได้หนึ่งชื่อองค์การรุ่ยปนด่าดิฉันนะลูกเนียงได้เพื่ออำนาจหรือช่วยอปธรรมมาเชื่อมันโดนว่าปะทอหนึ่งอายกวิกายบัตรหรือสมบัติตัวสกอลอำนาจตัวกักปอนประจำชั้นจะมวยหนึ่ง IRS บ้านบ่าเรื่องนี้ยมสมเปิลมวยระยะนำไปเรียบจำบ่ามันมีนไว้สมกสมายเด็กคือยังหนึ่งยกมาเชื่อมันโดนว่าปะทวนี้ตัวดะนกรามดมบูลบำมูลที่ขมายพบโลกเพื่อเอาไอ้มาเชื่อมันโดนนี้ก็มีฐานะมันจำใบบองป้อนตามโค้ดเลข 501C3 หรือว่า IRS นู่นได้บัตรบัญชีจุ่มเรียบอัมพีมูลนิธิขมายบีพูโลกต่อหายยอมสมจุ่มเรียบท่าประตุนหรือว่ามูลนิธิจำนวนใบเมินประมาณปีปันดลาทัดเนื้อขนมธเนียเกียประกอบด้วยสวัสดิเพียบแต่ได้หรือเปล่า
ខ្ញុំបានដកប្រាំពាន់ដុល្លារយកទៅទិញដូបីតខយន៍ឬគ្រីបតូឃើរិនស៊ីសដែលមានលោកលេខាវិភាគីជាអ្នកទទួលខុសត្រូវរឿងទិញរឿងលក់បីតខយន៍នឹងខ្ញុំមិនអាចយកប្រាក់ដែលនៅសល់គឺ30,000ពីរពាន់ទៅបណ្ដាក់ទុនយ៉ាងណាឲ្យបានកម្រៃច្រើន ขณะนี้หนูเต้โปรโรกเนี่ยตุกชัดช่วยโยกเตาบันดองเอาหนึ่งเวียนบันตันบ้านบ่าแต่ก็มีกลุ่มนิดคลาคลาได้กระนั้นแต่มันตันเจนจิรูเรียงให้เล่ารบวลตาเรื่องบริยังโกแถมเตี้ยดิฉันคำสมบังเกาะกลุ่มโรงนี้มวยเรียเตียนเส้นบ่ากระนั้นแต่จังจุ่มเรียบสมาชิกท่าประนี้ขยมเหม็นปะปอลเวียเต้อาจหนึ่งบ้ากระนันนี้ทำไมดับใบไอ้บ้านกาประมอคลา ประสบไงนึงเราขนมบิสเนสอะเคาท์อดเมียนบานสไอเดียบ่าตามปิดประตุนรบอยเยื้องเวตไตไปพองขยมเมียนเฮียนประกาศเฮาเพียหุ่นมันถามเตี้ยเพราะเราโรคเนี่ยดามีสมัติเพียบปุ่งรีดมูลนิธินี่มันตันบานอะไรบ่าโลกงานวิเพียกีเลงบิตคอยน์บานตัวโจกใจขยมกันหนึ่งส้มเอาโลกช่วยจัดการหนึ่งประใบเมินเตี้ยดันเราสอนุ กูดาวรบอยเยอะคือโยกพลายประกาศในการบรรดาตุนตัวช่วยสังเคราะห์โกนขมายรวมเมียนดอลอาหารรูปกอดอลซะดอลไครกรอไตเรียนผู้กายเจดามอารมณ์นี้จะตีมาตรีสกายนี้ที่ยอมเราทัวร์ดำเนินจากเจนปีบริยังโกมือเยสนาไอ้เพราะถ้ายอมเมียนทุเรศเตอร์ครูนจานยาง ខ្ញុំបានរៀបចំអ្វីរួចហើយដែលចង់រៀបចំដូចជាការបដូអាខោនបដូឈ្មោះបញ្ជីធនាគារជាដើមបាទការពីថ្ងៃចុងសប្តាហ៍គឺថ្ងៃសៅរ៍ថ្ងៃអាទិត្យម្សិលមិញហ្នឹងខ្ញុំនឹងភារយានៅចាំបរិយអង្គរតែពីរនាក់ម៉ងម៉ងជាមួយនឹងឆ្កែបីក្បាលធ្វើឲ្យខ្ញុំសម្រេចចិត្តថានឹងចិញ្ចឹមឆ្កែទាំងនេះ គឺនឹងមិនហៅអានីមលខនត្រូលមកចាប់យកទៅទេព្រោះយ៉ាងហើយណាវាក៏ជួយស៊ីបាយសម្លដែលនៅសេសសល់របស់យើងជាជាងយកទៅចាក់ចោលធ្វើឲ្យស្អុយបរិស្ថានម្សិលមិញខ្ញុំបានទៅទិញថ្នាំសម្រាប់ចៃសម្រាប់ទឹកកាយយកមកលាបលើខ្នងចាប់ពីក្បាលដល់កន្ទុយរបស់ឆ្កែទាំងបីក្បាលព្រោះវាមានទឹកកាយនិងចៃច្រើនណាស់ ខ្ញុំបានសុំឲ្យលោកក្មួយសុភ័ក្រជួយងូតទឹកឲ្យវាដោយខ្ញុំបានទិញសាប៊ូងូតទឹកសម្រាប់ឆ្កែមកមួយដបផងចាំដល់ខ្ញុំត្រឡប់មកវិញយើងនឹងយកឆ្កែទាំងនេះទៅចាក់ថ្នាំការពារជំងឺឆ្កែឆ្កួតហើយអាចនឹងពាក់ប្រឡោកឲ្យវាទាំងនេះព្រោះក្រៅពីព្រោះមនុស្សចម្លែកហើយឆ្កែក៏នៅជួយខំកណ្ដុលខំ ពោះខំអីឲ្យទៀតផងបាទមានប្រយោជន៍បាទបាទកាលពីថ្ងៃសៅរ៍នឹងថ្ងៃអាទិត្យក្មួយសុខុមតូម៉ាស់កែវនឹងគ្រួសារបានមកដឹកក្មួយសុភ័ក្រសូទៅក្រុងឆាឡុតដើម្បីទៅចូលរួមពិធីបុណ្យខួបកំណើតឆ្នាំទី2របស់ចៅលោកតាមខាន់បាទគឺកូនរបស់ក្មួយសាខនតាមដែលធ្លាប់ជួយ บริองโกยืงคือตัวสนาวดัยบริองโกกบาลตีมวยมุ่นหนึ่งเต้าขโมยสุเพะบรรโยกกำเพลิงอากามาเอาขยมตุกกาเปียครวนเพราะมันเมียนนาซอมาดมนี้มาเมียนเต้คือมากาเปียครวนขยมนุเต้มันเมียนกาเปียบริองโกไล่บริองโกอดบัตตนาเต้แต่ขยมอาจบัดบานบาดิชเน่ขยมเมียนอาวุธดอลตะใบดาม คือกําเพลิงดำไม้ใจอ้อยน่าจะหลับเพลินนึกมาดามกําเพลิงกาวเสียดเอาหนึ่งอย่างแก่มาดามหายก็อากาเช่นทุกคนกันดุกมาดามเตี้ยบ่าเจ้าหน้าเฮียนแต่โจรเมาชาเช้าหล่อเมอว่าเป็นนี่หล่อเมอสำหรับตู้กําจุยบนไอเกเรียฟอร์ดออฟจูไลคือเมียนไกลคลาสกรองคลาสเกออฟออสซาโต้ไงบนไอเกเรียบอกเกี่ยวข้อเนี่ยบ่า นกรงโรแลนกิเฟอร์นทางอาทิตย์บ่าอีบ้านบังกิมจูดตุ๊เปล่าเปล่ามาหรือดาวเยื่อนาวไอเบรียงโกบ่าย่อมก็เจงตกเราบังเรียมาเปล่ามาอากามาเปล่าเพราะลูกตามคันบันติงกรับมาตุกเอาไปเปล่าจีจรานเยื่อมันในเยื่อจมวยหนึ่งรบองยศรุน
อดีตอนุประธานบริหารโกตามตุรสับกัดชื่อขบ่าจึงกว้างว่าดูชนะเติบเป็นบานเตะโต้งไอหนึ่งขยมอยู่ได้ขยมบานซ้อมอากาศมอกจึงจูนสมเรียบมเปะหนึ่งระบอระบอพเตลครุ่นเจงปีบรรทุบนำใบเอขยมอาจเมียนตีสนะเนื้อถวยกาพ้องเดย์พ้องจำเยี่ยมบริหารโกเอาไปสู้บัวโดยเกดโดยไอลางมาโลกบาลสัญญาท้าหนึ่งหมอกดักจิ้งจุ้นเอาสัปดาห์กลายหายโลกบาลปรับเข้มได้ท่าโลกประเทียนเอาซึมหนึ่งโจลหมอกจิ้งจุ้นไอวายไอวันระบาดโลกเราทั้งไงจันนี้พองได้บาสบาเชียมันบาลจูบเขียนเดย์โปรตุมรัมโลกหมอกดอลบริองโกเข้มก็เจงทัวดำน้าตลอดเต๋อเวอร์จิเนียบัตเตอร์หายอย่างนั้นก็ได้ขยมหนึ่งนาวโฮดอลเวียกัดมเรียมได้รู้เถื่อพาสปอร์ตอัลเปรียใส่เตี๋ยรีบกาเจ้าสไลนาวจงคายหายหนึ่งจูบจมูกหนึ่งมิดแพะบ่าตะกี้เมาปีบอร์เต้บาดเมียนสกอลเนียกีปรับขยมท่าเมียนกาจูนโปเจย์ขยมจราเนี่ยนะกิธานแจ้กิธาจำเมื่อเวียดเฟอร์บ้านประมาณชอลเตอร์อูดครั้งนานุ่งบาดยำอดอูดถ้าเธอไอบานเต้ยำหนึ่งสมเนื้อตามวยอนัดเต้เพราะมันดังยึดเธอสไอพอนุ่งกล่าวปีเธอตามกลุ่มโรงระบายยื่นไอบานหรือมันบ้านสมรองจำเมื่อขนมเยอะเปิลปีชนำตะบงยำหนึ่งเฟอร์น่าไว้แต่กลัวเฟอร์นั่งอ๋อหรือหายยำไอเลียเจงปีดำไหนตกอ้อยเนี่ยตะเตยเกมาเถอเวงบ่าสำหรับขยมเรื่องแบบนี้เวงเงี้ยนึงสำหรับเจ็ดเตยบ่าขยมมันบานกิดทากาบานเมากันกาตีนี่เท่าเวียภาษาละอ้อไอนานานุเตยกระทาเวจำบัดเท่าตัวเถอเพราะยังบานสัญญาท่านึงเถอสบันระบายเยอะไอคลายตัวเจียกาปิดนุ้งนิชนะก็เท่าตาพี่เยี่ยมเถอบ่าบาทไม่บาทไม่บาทมือคายประบุนไงก็กันลองพอตายนี่ใช่ไหมมันอยู่ได้ปะจำมันอยู่ได้ยำหนึ่งเตาไว้บาทสมไอ้ลูกในเนียงถึงออกเนียเมียนสกปรกเพียบหรอให้สมไอ้สกสบายยำสมจมเรียบเรียแต่